สวัสดีจ้า ยายหนูมาอีกแล้วจ้า พี่น้องจ้า ยายหนูจ้า ชาแนล มาอีกแล้วจ้า มื้อนี้ยายสิพาพี่พาน้องมาทอดกุยช่ายค่ะ กุยช่ายสำเร็จรูปนะคะ ซื้อมาค่ะ เป็นแบบนี้ละค่ะ อัดช่องฟรีซมานะพี่น้อง แต่ว่ายายมาละลายน้ำแข็งเรียบร้อยแล้ว เมื่อกี้กล้องมันปรับแฮงโพด กลับไปโพดพี่น้อง ขอโทษขออภัย นี่ค่ะ ยายตั้งกระทะไว้ ยายก็สิทอดค่ะ มีไส้ผักนะคะ แล้วก็มีไส้ถั่ว อิหยังก็ ถั่วเผือกพี่น้อง ไส้เผือก แล้วก็ไส้หน่อไม้ มีสามไส้ค่ะ นี่ค่ะ มา มาจ้ะ มื้อนี้ทอดกุยช่ายค่ะ แป้งบางๆ ค่ะพี่น้อง ทอดง่ายๆ ค่ะ สุกไวๆ ดอก ซุมื้อนี้สะดวกสบายค่ะ อยากกินก็สั่งค่ะ สั่งจากเพจนะคะ ทอดกุยช่ายกัน กลับมาละพี่น้องพุ้นนะ สีงามบ่คะ กรอบๆ สีเหลืองๆ นะคะ รับรองความอร่อยค่ะ แป้งบางๆ ทอดบ่ติดกระทะนะคะ ทอดไฟปานกลางค่ะพี่น้อง มา มาจ้า มื้อนี้ มากินทอดกุยช่ายกับยายจ้า ทอดกุยช่ายกินค่ะ สั่งสำเร็จมาค่ะพี่น้อง แบบว่าเขาเจ้าเฮ็ดมาเรียบร้อยแล้วเนาะ เอาเพียงแต่ว่าเฮามาทอดค่ะ พุ้นนะ เป็นตาแซ่บบ่พี่น้อง มาเด้อ มาเด้อจ้าทุกคน มากินทอดกุยช่ายบ้านยายหนูจ้าค่ะ นี่ละค่ะ เรียบร้อย ใส่จานพร้อมเสิร์ฟค่ะ มา มาจ้า มากินทอดกุยช่ายแซ่บๆ จ้ะพี่น้อง มาจ้า ขอบคุณสำหรับการติดตามเนาะค่ะ ไปละค่ะ สวัสดีค่ะ